พี่น้อง วันที่ 3 มิถุนายน 2569 ครบรอบวันเกิดบิ๊กกี้ ศรีนานวล แฮปปี้เบิร์ธเดย์เด้อ อีหล่าคำแพง แตงเนาเอ่ย ศิลปินผู้มากด้วยความสามารถแห่งซานเล้าบันเทิงศิลป์ เป็นศิลปินสายวัฒนธรรมด้วยนะ ลำกลอน ลำโอละโน ลำโบราณ ลำลอง ลำล่า แล้วก็ลำเป็นสุดยอด เล่นตลกนี่ โอ้โห ทุ่มอย่างเต็มที่ บิ๊กกี้ ศรีนานวลเนี่ย พี่น้องเอ๋ย เป็นตลกที่สามารถดึงดูดคนดูได้ บางคนบอกว่าเบิดยุคตลกแล้ว พะนะว่านั่นน่ะ หมอลำบ่ต้องมีตลกก็ได้ดอก มีแต่โชว์ มีแต่ลำอย่างเดียวก็พอ มันเป็นอะไรที่คู่กันนะพี่น้องนะ หัวหน้าบูธลาวยืนยันเลยว่าตลกยังสิต้องคู่กับหมอลำอีก มันเป็นของคู่กัน อย่าสุมาตัดเลยเถาะ เห็นว่ากระไดเนาะเฮ้ย สิเอาแต่คอนเสิร์ต คอนเสิร์ต สิเอาตั้งแต่แนวใหม่ๆ จักหน่อยกะ โอ้ย เอาแต่โชว์ เอาแต่คอนเสิร์ต ไม่ต้องลำแล้ว แล้วต่อไปเนาะเฮ้ย คันสิตัดออกเทื่อละหน่อย เทื่อละหน่อย ค่อยตัดปีกตัดหางมันไปเรื่อย จักหน่อยกัน โอ้ย บ่เหลือหยังจักอย่างแล้ว วัดลำพี่น้องเอ๋ย ให้มันเหลือแหน่ เห็นว่ากระไดเนาะ บิ๊กกี้ ศรีนานวลนี่ ตลกซานเล้า เป็นตลกที่พัฒนา มีการอัปเดตตัวเองอยู่เรื่อยๆ หน้าเวทีลาวก็เอาอยู่พี่น้องเอ๋ย ศิลป์ศาสตร์ศิลป์ต่างๆ ลาวก็เอาอยู่ ไม่ใช่ตลกธรรมดานะ ตลกปริญญานะ สมัยซุมื้อเนี่ยพี่น้องเอ๋ย แล้วก็เป็นผู้ขยันขันแข็ง บัดยามว่างก็ถ่าย บัดยามปิดฤดูกาล แล้วสามารถสิอยู่ซื่อๆ พุ้น ไปถ่ายบิ๊กกี้ ไปถ่ายบิ๊กกี้ ผัดว่า ไปถ่ายคลิปคู่กันกับอันยายโสวัดพุ้นนะคะ นะคะ นั่นแหม ยายโสวัดนะคะ นะคะ สาวสองผู้อายุ 80 ปีนั่นเนี่ย มีคลิปนั่นคลิปนี้ออกมาดีๆ ตั๊ว ตอนหน้านี่แม่นเฮ็ดคลิปอ่านข่าวเนาะ โดยเฉพาะข่าวกับเขมรเนาะ ตอนนั้น โอ้ย ลาวเฮ็ดคลิปอ่านข่าว คนเบิ่งลาวดีเป็นตาหน่ายพี่น้องเอ๋ย มื้อปิดฤดูกาล เอฟซีลาวก็พอสมหวนสมควรเด้อ มาลัยก็แตกจุกโคบๆ พอสมหวนสมควร ล้นคอล้นแขนอยู่ โอ้ย ให้ปังๆ ให้ดังๆ เด้อ อีหล่าเด้อ แฮปปี้เบิร์ธเดย์พร้อม มีหยังคำอวยพรหยังดอก มีแต่อยากให้ปังๆ อยากให้ดังๆ อยากให้รักษาฮีตรักษาฮอยอีสานบ้านเฮาไว้โดนๆ นี่นะ เงินคำแก้วให้ไหลมาคือน้ำแกงเด้อ ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอ่างสนาม เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึง ขึ้นเวที เอฟซีให้ฮักให้หอมเด้อ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมคุ้มเงินคุ้มคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำๆ รวยๆ งัวควายเต็มล้นตารางเฮือนเด้อ รักษาสุขภาพพร้อม แข็งแรง แข็งแรง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นลื่น การงานราบรื่น สมหวังแท้ทุกประการเด้อ อีหล่าเอ๋ย แฮปปี้เบิร์ธเดย์ บิ๊กกี้ ศรีนานวล โอซิน คนรู้ใจก็มาเขียนแฮปปี้เบิร์ธเดย์เด้ โอซินน่ะ แฮปปี้เบิร์ธเดย์นะคะ รักยังไงก็รักเหมือนเดิม สุขภาพร่างกายแข็งแรงร่ำรวยเงินทองเด้อ หวังดียังไงก็ยังเหมือนเดิมตั้งแต่วันแรก ไม่มีคำบอก เพราะก็รักทุกวันเธอ ว่าซั่นเว้ย มาสวีทหวานแหววแท้สู โอ้ย อ่อนซ้อนความรักเนาะเฮ้ย ความรักทำให้โลกสดใส ทำให้โลกเบ่งบาน ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข คำผู้ใดอวยพรก็บ่คนรู้ใจอวยพรเด้ สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์ บิ๊กกี้ ศรีนานวล เสียงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ